พี่น้อง หมอลำเฮาบ่เป็นธรรมดาเด้ ก้าวล้ำนำสมัยแล้วเด้ พี่น้องเอ๋ย ได้เปลี่ยนฮอดนางงาม หมอลำมีมงนะคะ หมอลำมีมงนะคะ ไม่ใช่ที่สองที่สาม ไม่ใช่ชมเชยนะ ชนะเลิศค่ะ ชนะเลิศค่ะ นะ หมอลำจากสาวน้อยเพชรบ้านแพง พี่น้อง ปันปัน จริยา สาวน้อยเพชรบ้านแพง ตัวแทนจากอำเภอโนนไทย ได้รับรางวัลมิสแกรนด์นครราชสีมาเนาะ บัดนี้บัดยามไปประกวดมิสแกรนด์ไทยแลนด์ ลาวก็สิประกาศเนาะ ปันปัน จริยา มิสแกรนด์นครราชสีมา ก็เนาะ ลาวก็สิประกาศด้วยความภูมิอกภูมิใจพี่น้อง กับคนโคราช แล้วก็ภูมิอกภูมิใจกับชาวหมอลำเฮาพี่น้องเอ๋ย โอ้ย ตั้งแต่กี้หมอลำเฮานี่ มีแต่คนดูถูกว่าเป็นชั้นต่ำ ว่าเป็นของต่ำตั๊ว ตั้งแต่กี้เปิดหมอลำ สามารถสิได้เปิดในห้าง เปิดอยู่ท่งไฮ่ท่งนาพุ้น หมอลำก็เป็นคนบ้านนอกคอกตื้อสะดือตูน แสดงหนังแสดงละคร สามารถสิได้แสดงนำเขาจักเทื่อ เรื่องราวชีวิตหมอลำเป็นเรื่องราวของพุ้น คนไกลๆ พุ้น คนบ้านนอกพุ้น พี่น้องเอ๋ย นางงามนี่บ่ต้องเว้าถึง ปัจจุบันนี่ นางเอกหมอลำมีมงนะ หมอลำมีมงนะ เป็นความภูมิใจของสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย ดีใจกับน้องปันปัน จริยา สาวน้อยเพชรบ้านแพง คว้าตำแหน่งมิสแกรนด์โคราช มิสแกรนด์นครราชสีมา ไปเบิ่งเฟซลาวตอนนี้ โอ้ย มีแต่คนโพสต์แสดงความยินดีกับน้องปันปัน ผู้งามมากด้วยความสามารถ ก่อนที่สิสมัคร ลาวก็บอกว่าสินำศิลปะ สินำความสามารถด้านหมอลำไปเสนอบนเวทีมิสแกรนด์โคราช พะนะว่านั่นน่ะ บัดนี้นี่ลาวก็คว้าคำรางวัลมาสำเร็จ พี่น้องเอ๋ย เป็นความภูมิใจของคนโคราช และจะบอกว่าเป็นความภูมิใจของคนรักหมอลำ ข้อยก็หนึ่งในคนรักหมอลำ ข้อยภูมิใจที่หมอลำเราก้าวเข้าสู่เวทีนางงาม พี่น้องเอ๋ย หมอลำบ่แม่นอืดหืดอาดฮาด หมอลำบ่แม่นดังแมบๆ บ่แม่นคนดำๆ บ่แม่นคนหน้าผากโหนกๆ กาบใหญ่ๆ ดังแมบๆ เด้อ หมอลำสวยนะคะ หมอลำมีมงนะคะ สูงขาวยาวอลาดค่ะ หุ่นนางแบบค่ะ บ่แม่นธรรมดาค่ะ อย่ามาดูถูกหมอลำนะคะ ต่อไปนะคะ ไปแสดงหนังได้เป็นนางเอกจะบ่เป็นธรรมดาจ้า ภูมิใจในคนอีสาน ภูมิใจในการเป็นหมอลำ อย่าสู่อาย บัดนี้อย่าสู่อาย ผู้ใดว่าเป็นหมอลำอย่าสู่อาย บัดนี้พี่น้องเอ๋ย ภูมิใจโลดบัดเนี่ย ดีใจนำเด้ออีหล่าเอ๋ย ได้เป็นมิสแกรนด์โคราช ก็ให้ไปถึงจุดหมายปลายทาง ได้ฮอดเป็นมิสแกรนด์ประเทศไทยแลนด์พุ้นเด้อ ภูมิใจนำหมอลำ หมอลำเฮาก็เชียร์ หมอลำเฮาเต็มที่เด้อ เชียร์น้องปันปันสิไปสู่เวทีแห่งประเทศไทย มิสแกรนด์แห่งประเทศไทย ปันปัน จริยา มิสแกรนด์โคราช ให้ว่าจังซี่เด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ